이 요상하게 생긴 게 코골이를 없애준다는데 과연 저의 코골이도 잠재울 수 있을까요? 총 3가지를 준비했는데 코골이 같이 생긴 것과 이건 뭔진 모르겠는데 숨 쉬는 걸 도와줄 법한 제품이 2가지가 있습니다. 차례대로 제품을 시험해 볼 건데 코골이 먼저 끼워주고요. 이제 잠에 들어보겠습니다. 첫 번째 상품 실패. 바닥에서 2번째 상품을 끼워주는데 이거 좀 살짝 현타가 오는데요? 그럼에도 2번째 상품 역시 저의 폭주기관차를 막을 수 없었고요. 3번째 상품은 제법 그럴듯하게 생겨서 기대가 됩니다. 들리시나요? 코골이가 아예 없어지진 않았는데 호흡이 많이 안정된 모습입니다. 근데 강아지 진짜 귀엽네.